สิริ มีอะไรเจ้าคะ เธอสังเกตบ่ สังเกตอะไรเจ้าคะ ช่วงนี้คนเลี้ยงตั๊กแตนหลายหลาย บ่ว่าบ้านใดก็เลี้ยงตั๊กแตนหลายหลาย เขาเจ้าคือบ่ทอดมาวัดหึ พระอาจารย์อ่านกินตั๊กแตนโยมหรือเจ้าคะ เอ้า มันบ่แม่นอ่านกิน ถาม อ๋อ คำถาม อันนี้เขาเอิ้นคำถาม ทำไมมันเหมือนอ่านกินตั๊กแตนโยมจังเลย อ่านกินจั่งใด๋หาเว้าเนาะ บ่ พากันเลี้ยงคู่เฮือนคู่เฮือนนั่น มันน่าสิทอดมาวัดจักกิไลจักหยุบมือหนึ่งก็ยังคายอยู่เด้เนาะ สิริว่าบ่ ใช่เจ้าค่ะ อยากลองอยู่ทอดตั๊กแตน อันนี้บ่ทันได้กินพอโตอยู่ ตั๊กแตนบ่ทันใหญ่คือว่าเด็ดปีกก็มีดอก ห่าลางคนก็ได้ ถ้ามีโยมเอามาเพลให้นางชิมด้วยนะคะ เหลือเศษไว้ให้นางสิริรับเศษบ้างนะคะ เธอคือบ่มาเพลจักเทื่อ คือมาถามมาสอดูแท้ มาเพลเป็นบ่ ไม่เกิดศรัทธาที่จะเอามาเพลเจ้าค่ะ เพราะไม่อยากเลี้ยงแต่อยากกินเจ้าค่ะ นี่หยัง อยากกินซื่อๆ แต่ว่าหังบ่อยากมาเพล ไม่อยากมาเพลแต่อยากรับเศษ อยากกินอยู่เจ้าค่ะ คือสิมาเฮ็ดสำบายปานนั้นแท้ น่าเกลียด ใช่เจ้าค่ะ ไม่อยากเลี้ยงแต่อยากกิน บ่อยากมาเพล บ่อยากเลี้ยงแต่อยากกิน สาเหตุคือมันไม่ได้ซื้อไม่ได้เสียเงินก็เลยชอบเจ้าค่ะ อ๋อ มักของฟรี ใช่เจ้าค่ะ ชอบของฟรี พู้น ยาวัคซีน มีนำอนามัย ไม่ชอบวัคซีนเจ้าค่ะ กลัวเข็ม